އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާ އަރިއަތޮޅު އުތުރުބުރީގެ ތިން ރަށަކާ އަދި މާލެ އަތޮޅުގެ ތިން ރަށަކަށް ކުރައްވާ ދަތުރުފުޅާ ގުޅިގެން އަޅުމެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖް ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިއަދު ހެނދުނުން ފެށިގެން މި ގެނެސްދޭ ލައިވް ކަވަރޭޖްގަ މި އަންނަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މި ތަފްސީލީ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން. އެގޮތުން މިއަދު މި ރައީސުލްޖުމްހޫރިއްޔާ މި ފެއްޓެވި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ވަޑައިގަންނަވާފަ މިވަނީ އަލިފް އަލިފް ތޮއްޑޫއަށް. ތޮއްޑޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތޮއްޑޫގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރައްވާފަ. މީގެ އިތުރުން ހަމަ ދާދި ކުޑަވަގުތުކޮޅެއް ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ ތޮއްޑޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާ ޖަލްސާވެސް ވަގުތުން. ދެން މި ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އަލިފް އަލިފް ރަސްދޫއަށް ވަޑައިގަތުން. ރަސްދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުވެސް ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ވަގުތުން ގެނެސްދޭނަން. ރައީސް މި ރަސްދޫއަށް ވަޑައިގެން ހަމަ ރަސްދޫގެ ވެސް މި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މީގެ އިތުރުން އެރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށް މިވަނީ ހަމަޖެހިފަ. ރަސްދޫއަށް ފަހުގަ ދެން މިއަދު އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނީ އަލިފް އަލިފް މަތިވެރިއަށް. މަތިވެރިއަށް ފަހުގަ ދެން މި މާދަމާ ރައީސުލްޖުމްހޫރިއްޔާ މާލެ އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެއީ މި ކާފު ގާފަރު، ކާފު ހުރާ އަދި ހިންމަފުށި. އަޅުމެން ހަމަ މި ދެ ދުވަހުގެ މި ދަތުރުފުޅުގެ ތަފްސީލީ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ކުރިންވެސް އަޅުމެން މި ފާހަގަކުރިހެން ވަޑައިގަންނަވާފަ މިވަނީ އަލިފް އަލިފް ތޮއްޑޫއަށް. ތޮއްޑޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ތޮއްޑޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާފަ. އެގޮތުން މި ކައުންސިލްގެ މިހުރި ކަންބޮޑުވުންތައް މި ކައުންސިލުން އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން މިވަނީ މި ރައީސުލްޖުމްހޫރިއްޔާއާ މި ބައްދަލުވުމުގެ ތެރެއިން ހިއްސާ ކުރައްވާފަ. އެގޮތުން ތޮއްޑޫގެ މި މަގުތަކުގަ މި ހުރި ދަތިތައް މިވަނީ ކައުންސިލުން ރައީސުލްޖުމްހޫރިއްޔާއާ ހިއްސާ ކުރައްވާފަ. މީގެ އިތުރުން ސިއްހީ ހިދުމަތް ދިނުމުގަ މިވަގުތު ހުރި މި ދަތިތައް މި ތޮއްޑޫ ކައުންސިލުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. އަދި ސްކޫލްގެ ޖާގައިގެ ދަތިކަން ހުރުމާ އެކީގަ އެ ކަންވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ފާހަގަ، ރައީސުލްޖުމްހޫރިއްޔާއާ ކައުންސިލުން މިވަނީ ފާހަގަ ކުރައްވާފަ. މިހާ ހިސާބުން އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އަލިފް އަލިފް ރަސްދޫއަށް ރައީސް ވަޑައިގަންނަވާ މަންޒަރު މި ލައިވްކޮށް ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތެރެއަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން މިގެންދަވަނީ އަރިއަތޮޅު އުތުރުބުރީގެ ބައެއް ރަށްރަށަށް. އެގޮތުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ވަޑައިގަތީ މި އަތޮޅުގެ ތޮއްޑޫއަށް. ތޮއްޑޫއަށް ވަޑައިގަތުމަށްފަހު މިހާރު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ މި އަތޮޅުގެ ރަސްދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މިރަށަށް ވަޑައިގަންނަވާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަލިފް އަލިފް އަތޮޅުގެ ތިން ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން ކުރިއަށް ގެންދަވާނެ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގަތުމުގެ ކުރިން ތޮއްޑޫއަށް ވަޑައިގެން ވަނީ ތޮއްޑޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ތޮއްޑޫގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވާ މުހިއްމު މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. އަދި މީގެ އިތުރުން ވެސް ހަމަ ސަރުކާރުގެ އެހެނިހެން މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ތޮއްޑޫ ކައުންސިލާ ބައްދަލުކުރައްވާފަ. އެއީ އެމަނިކުފާނު މިހާތަނަށް ބައްދަލުކުރެއްވި 170 ވަނަ ކައުންސިލް. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރުފުޅު ކުރައްވަމުން ގެންދެވި ލޯންޗުކޮޅު މިހާރު މިވަނީ ރަސްދޫއަށް، ރަސްދޫ ބަނދަރަށް ވަދެފަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަނީ ރަސްދޫ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ މިރަށުގެ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ، ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. ޚާއްޞަ ގޮތެއްގަ ޤައުމީ ދިދަޔާ އަދި ޤައުމީ ކުލަތަކުން މިރަށްވެސް މިވަނީ ޒީނަތްތެރިކޮށްފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެއީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ސަރުކާރުން ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ރައްޔިތުން ރަށްރަށުގެ ކުރިއެރުމަށް ބޭނުންވާ ކަންކަން އޮޅުން ފިލުވާ، ރައްޔިތުންގެ ޚިޔާލާ ވިސްނުމާ ރައްޔިތުންގެ ފިކުރާ އެއްގޮތްވާ ގޮތުގެ މަތިން ރަށްރަށުގެ ކަންކަން ތަރުތީބު ކުރައްވާ ހަމަޖެއްސެވުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު އެންމެ އިސްކަން ދެއްވާ އެއްކަމަކީ ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުންތަކުގަ ކައުންސިލްތަކުން ހުށަހަޅުއްވާ ކަންކަން ތަފްސީލްކޮށްދެއްވާ، އަދި އެ ކަންކަމުގެ ތެރެއިން ސަރުކާރުން ކުރިއަށް ގެންދާ ކަންކަމުގެ އެންމެ ފަހުގެ އަދާ ހަމަ މައުލޫމާތު ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާ. އެގޮތުން އެ ރަށެއްގެ ތަރައްގީއަށް ސަރުކާރުން ރާވާފާ ހުރި މަސައްކަތްތަކުގެ ތެރެއިން، ސަރުކާރުގެ ތެރެއިން ތަރުތީބުވެ ހަމަޖެހިފާވާ ގޮތުގެ ތަފްސީލުތައް ކައުންސިލާ ހިއްސާ ކުރައްވާ. ސަބަބަކީ ކައުންސިލަކީ ރައްޔިތުންނާ އެންމެ ގާތުން ޚިދުމަތްދޭން ތިބޭނެ ފަރާތް. ކައުންސިލްތަކަކީ ރައްޔިތުން ތަމްސީލް ކުރަން ތިބި ފަރާތް. އެހެންކަމުން ސަރުކާރަށް ކަންކަން ހުށައެޅުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާނެ އެއްބަޔަކީ ރަށްރަށުގެ ކައުންސިލްތައް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތައް. ވުމާއެކީގަ އެ ފަރާތްތަކާ ބައްދަލުކޮށް އެ ހުށައަޅާ ހުށައެޅުންތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ. މިގޮތުން ރައީސް ވަނީ މިރަށަށް ވަޑައިގަތުމުގެ ކުރިން ތޮއްޑޫއަށް ވަޑައިގެން، ތޮއްޑޫ ކައުންސިލާ ބައްދަލުކުރެއްވިއިރުވެސް، ތޮއްޑޫއަކީ ރަށު ފަތުރުވެރިކަން ނުވަތަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރައިގެން އަންނަ ރަށަކަށްވުމާ އަދި ދަނޑުވެރިކަން ކުރިއަރައިގެން އަންނަ ރަށަކަށްވުމާއެކީގަ އެ ރަށުގަ އެ ސިނާއަތްތައް ތަރައްގީ ކުރެއްވުމަށްޓަކާ އިސްކަން ދެއްވާ ކަންކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ އެ މައުލޫމާތުތައް ކައުންސިލާ ހިއްސާ ކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތޮއްޑޫގަ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރައްވާފަ. އަދި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވަނީ އެ ރަށުގެ ތަރައްގީއަށް ކުރިއަށް ހުރި މަސައްކަތްތައް ހިއްސާ ކުރައްވާފަ. ރައީސްގެ ވާހަކަފުޅަށް ބަލާލާއިރުގަ އެމަނިކުފާނު ހިއްސާކުރެއްވި އެއް ވާހަކަފުޅަކީ، މީގެ ކުރިންވެސް އެމަނިކުފާނު ތަކުރާރު ކުރައްވަމުން އަންނަ އެއް ވާހަކަފުޅު. އެއީ، މި ހިނގަމުންދާ އަހަރު ސަރުކާރަށް ތަންފީޒު ކުރަން ޖެހިވަޑައިގަތީ ނިމިދިޔަ ސަރުކާރުގެ ތެރޭގަ އެކުލަވާލާފައިވާ ބަޖެޓެއްކަން. އެއީ، މި ސަރުކާރަށް ދަތިވާނެ ގޮތަށް ކަންކަން ރާވާފަ ހުރި ބަޖެޓެއްގެ ގޮތުގަ އެމަނިކުފާނު ސިފަކުރެއްވި. އެ ބަޖެޓު ތަންފީޒު ކުރެއްވުމަށްޓަކާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިވެވަޑައިގެންނެވި ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. އެ ކަންކަމާ އެކުވެސް މި އަހަރުގެ ބަޖެޓު ތަންފީޒުކޮށް، މިހާރު ނިމުމަކާ ހަމަޔަށް އައިސްފަވާ ކަމާ، އަންނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުވެސް އެކުލަވާލާ، ރައްޔިތުންގެ މަޖިލީހުން މިހާރު ފާސްކުރައްވާފައިވާއިރުގަ އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ފަސޭހަވާނެ މިންވަރު ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހާމަކުރައްވާފަ. އަދި މިގޮތުން އަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން ކުރެވޭނެ ކަންކަމުގެ ތަފްސީލް ރައީސް ހިއްސާކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ އަލިފް ރަސްދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުން މިވަގުތު ކުރިއަށް މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ބަނދަރު ސަރަހައްދަށް ނިކުމެ އެމަނިކުފާނާ ސަލާން ކުރެއްވުމުގަ މިދަނީ ބައިވެރިވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވި ވާހަކަފުޅުތަކުގެ ތެރޭގަ އެމަނިކުފާނު ވަނީ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނުއްވާފައިވާ ކަންކަމަކީ ރައީސް ވައުދުވެވަޑައިގެންފައިވާ ވައުދުތައް ނުވަތަ ރައްޔިތުންނަށް ކޮށްދިނުމަށް ހާމަކުރައްވާފައިވާ ކަންކަން ފުއްދުމަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ ދެ އަހަރުގެ ގޮތުގައި އެމަނިކުފާނު ފާހަގަކުރެއްވި. މިގޮތުން 2025 ވަނަ އަހަރާ އަދި 2026 ވަނަ އަހަރުގެ ބަޖެޓުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމަށްޓަކާ ބޭނުންވާ ކަންކަން ބަޖެޓުގަ ހިމަނުއްވާފައިވާނެ ކަމުގައި ވިދާޅުވި. އެހެންކަމުން އެ ދެ އަހަރު ވެގެން ދާނީ ރައްޔިތުންނަށް އެމަނިކުފާނު ވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް، އަމަލީ ކަންކަން ފެންނާނެ ދެ އަހަރު ކަމުގައިވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މިއާއެކީގަ ބަޖެޓުގަ އެންމެ އިސްކަމެއް ދީފަ ހުންނާނީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފުއްދުމަށް ކަމަށް. އެގޮތުން ރަށްރަށުގެ ސިއްހީ ނިޒާމް ފުރިހަމަ ކުރުމާ، ތައުލީމީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެއްވުމާ، ރަށްރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރެއްވުން ފަދަ މުހިއްމު މަސައްކަތްތައް ބަޖެޓުގަ ހިމަނާފައިވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އެހެންކަމުން ކުރިއަށް އޮތް ދެ އަހަރު އެ ކަންކަން ތަންފީޒުވެ، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގެ ތެރެއިން އަމަލީ ގޮތުން މަޝްރޫއުތައް ކުރިއަށް ގެންދާތަން ކުރިއަށް އޮތް 2025 އަދި 2026 ވަނަ އަހަރު ފެންނާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ރަށަށް ވަޑައިގެން އެމަނިކުފާނު ކައުންސިލާ އަދި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދިމާވާ ދަތިތައް އޮޅުން ފިލުއްވާއިރުގަ އެ ރަށަކަށް އެންމެ ބޮޑަށް އެވަގުތަކަށް ދިމާވެފައިވާ ކަންކަމުގެ ހައްލުތައް ހޯއްދަވާ ދެއްވުމަށްޓަކާ މަސައްކަތްޕުޅު ކުރައްވާ. މިގޮތުން ތޮއްޑޫއަށް ވަޑައިގެން ވެސް އެމަނިކުފާނު ވަނީ މިގޮތުގެ މަތިން އެ ރަށުގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތައް ހައްލު ކުރެއްވުމަށްޓަކާ ކުރިމަތިވާ ދަތިތައް އޮޅުން ފިލުއްވާ އަދި އެކަންކަމަށް ހައްލު ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ގެންދަވަނީ ރަސްދޫއަށް ވަޑައިގެން، ރަސްދޫގެ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަޙައްދަށް އެއްވެފައިވާ ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން. ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާކޮށް ހިންގުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. މިގޮތުން ކައުންސިލްތައް ބާރުވެރިކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތުގެ ތެރެއިން ރައީސް ވަނީ ތޮއްޑޫގަވެސް އެ ރަށުގެ ކައުންސިލުން އުފައްދާފައިވާ ލޯކަލް ކައުންސިލް ކުންފުންޏަށް ބޭނުންވާ ސަރުކާރުގެ އެންމެ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ. އެއީ ކައުންސިލްތައް ހިންގުމަށްޓަކާ އެންމެ ބޮޑަށް ފަސޭހަވެ ކައުންސިލްތައް ބާރުވެރި ކުރުމުގެ ބޭނުމުގަ ކުރައްވާ ކަމެއް ގޮތުގައި އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަތީ ރަސްދޫއަށް. އަދި އެއަށްފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށު ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ބައްދަލު ކުރައްވާނެ. އޭގެ ފަހުން މިރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރެއްވުން ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަސްދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވަނީ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް ސަލާމް ކުރައްވާ އަދި އެމަނިކުފާނާއެކު ފޮޓޯ ނަންގަވަމުންދާ މަންޒަރު އެބަ ފެނިގެންދޭ. ރައީސް ދެއްވާ ޔަގީންކަމަކީ، ރަށްރަށުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާއިރުގަ އެއްވެސް ރަށެއް ނުވަތަ އެއްވެސް ފިކުރަކަށް ތަފާތު ނުކުރާނެކަން. ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ކަމުގަ ވީ ނަމަވެސް ހަމަހަމަކަން މަތީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރެއްވުމަކީ އެމަނިކުފާނު އެންމެ އިސްކަން ދެއްވާ އެއްކަން ކަމުގަ ވަނީ ވިދާޅުވެފަ. މިގޮތުން ރަށްރަށަށް ބޭނުންވާ ކަންކަން ފުއްދަވާ ދެއްވާއިރުގަ އެއްވެސް ސިޔާސީ ފިކުރެއް ބެލުމެއް ނެތި އެ ރަށެއްގެ ރައްޔިތުންނަށް އެންމެ ބޭނުންވާނެ ގޮތަށް މަޝްރޫއުތައް ހަމަޖައްސަވާ ކުރިއަށް ގެންދަވާނެ ކަމުގަ ވިދާޅުވި. ރައީސް ވަނީ އެމަނިކުފާނުގެ ސަރުކާރުގަ ކަންކަން ކުރިއަށް ގެންދަވާނީ ވަކި ތަރުތީބެއްގެ ތެރެއިން ކަމަށް ވިދާޅުވެފަ. މިގޮތުން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމްތައް މިހާރު ހަމަޖައްސަވާ ތަރުތީބު ކުރައްވާފައިވާ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ހަމަ މިއާއެކީގަ ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ ކުނި މެނޭޖުކުރުން ފަދަ ކަންކަމާ އަދި ތިމާވެށީގެ ރޮނގުން ރާއްޖޭގަ އެމަނިކުފާނު ހާސިލް ކުރަން ބޭނުންވާ ކަންކަމުގެ ތަފްސީލު ވެސް ތޮއްޑޫގަ ވާހަކަފުޅު ދައްކަވަމުން ހިއްސާ ކުރައްވާފަ. މިގޮތުން އެމަނިކުފާނު ވަނީ އެމަނިކުފާނުގެ ސަރުކާރުގެ ތެރޭގަ އިއާދަކުރަނިވި ހަކަތާގެ 33% ހާސިލް ކުރުމަށް ބޭނުންވާ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ރަށްރަށުގެ ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން އެ އަމާޒު ހާސިލް ކުރެއްވުމުގަ ވެސް މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވާ ކަމުގަ ވިދާޅުވި. މިގޮތުން މި ސަރަހައްދަކީ ފަތުރުވެރިކަން އެންމެ ބޮޑަށް ފައްކާވެފައިވާ ސަރަހައްދު ކަމަށް ވީހިނދު ޚާއްޞަ ގޮތެއްގަ ލޯކަލް ޓޫރިޒަމް ކުރިއަރައިގެން އަންނަ ސަރަހައްދެއްގަ ލޯކަލް ޓޫރިޒަމް ތަރައްގީ ކުރުމުގަ އިއާދަކުރަނިވި ހަކަތާގެ މަޝްރޫއުތައް އޭގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދެވުމަށް އެމަނިކުފާނު ވަނީ އެދިވަޑައިގެންފަ. އެކަމުގަ ސަރުކާރުގެ ފަރާތުން އެއްބާރުލުން ދެއްވާނެ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް ރަސްދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަމުން ދާ މަންޒަރު ފެނިގެން މި ފެންނަނީ. ކުރިން ދެންނެވި ގޮތަށް އަލިފް އަތޮޅަކީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ މުހިއްމު ސަރަހައްދެއް. ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ރިސޯޓްތަކާ އަދި ލޯކަލް ޓޫރިޒަމް ވެސް އެންމެ ބޮޑަށް ތަރައްގީވެފައިވާ އެއް ސަރަހައްދަކީ މި ސަރަހައްދު. އެހެންކަމުން ސަރުކާރުގެ ސިޔާސަތުތައް އެކަށައަޅާ ތަންފީޒު ކުރަމުން ގެންދާއިރުގަ، ސީދާ ރައްޔިތުންނަށް މަންފާވާނެ ގޮތަށް ފަތުރުވެރިކަމާ އަދި އެނޫންވެސް އިޤްތިޞާދީ އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން ސީދާ ރައްޔިތުންނަށް އޭގެ ނަފާ ފައިދާވާނެ ގޮތަށް ސަރުކާރުގެ ފަރާތުން ދޭންޖެހޭ އެއްބާރުލުމާ އެހީތެރިކަމާ އެކީގަ ކަންކަން އިންތިޒާމް ކުރެވި ފުރިހަމަވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن